ఫస్ట్ మనము ఒక డివిడి తీసుకొని ఎంటీ డివిడి 4 GB తీసుకోండి. సోనీ ప్రిఫర్ చేయండి. ఫస్ట్ అయితే ఇన్సర్ట్ చేసిన తర్వాత ఇక్కడ పైన టాప్లో మెనూలోకి వెళ్ళేసి ఇమేజ్ ఆర్కైవ్ అని ఉంటుంది, అందులోకి వెళ్ళాలి. ఇక్కడ వెళ్ళిన తర్వాత ఇక్కడ డిస్క్లు ఉంటాయి వరుసగా. ఇక్కడ ఎంటీ ఉన్నాయి కదా, ఇక్కడ ఆల్రెడీ ఫుల్ అయినవి ఇక్కడ ఉంటాయి. ఇక్కడ 15th చూడండి, 15 ఫుల్ అయింది. ఏవైతే నువ్వు రికార్డ్ చేసింటావో అవి రికార్డెడ్ అని పడతాయి. లేదు రికార్డ్ లేకోకుండా ఊరికే జస్ట్ ఫుల్ అని ఉందంటే దాన్ని మనము డివిడీలోకి రైట్ చేయాలి. డివిడీ ఆల్రెడీ ఇన్సర్ట్ చేశారు కాబట్టి ఇక్కడ డౌన్లో ఇక్కడ రికార్డ్ సిడి ఆర్ డివిడి ఇది క్లిక్ చేస్తే ఆటోమేటిక్గా తీసుకునేది. ఇక్కడ వెరిఫై అనే ఆప్షన్ టిక్ మార్క్ తీసేయండి, తొందరగా రికార్డ్ అయిపోయింది. తర్వాత సెలెక్ట్ చేసుకోవాలి. సెలెక్ట్ చేసుకొని రికార్డ్ అని కొడితే ఇక్కడ ఈ విధంగా వస్తుంది. ఇంకోటి సిడి ఇది పోయినట్టుంది, అది పని చేయట్లే. మనకి ఏదైనా సీడీ ప్రాబ్లం ఉంది అంటే ఆటోమేటిక్గా ఎజెక్ట్ చేసేసిద్ది. అంటే సీడీ ఆల్రెడీ రికార్డ్ అయినది డివిడి పెట్టినారా, ఏదన్నా సపోర్ట్ చేయండి పెడితే ఆ విధంగా మనకి ఎజెక్ట్ అయిపోయింది. మళ్ళీ న్యూ సీడీ పెట్టాలి. ఈ విధంగా రికార్డింగ్ అని పడింది. దాని తర్వాత ఫుల్ అని మీకు సిగ్నల్ చూపిస్తుంది.